주인공이 안전거리를 체결한 후 와이어를 타고 내려갑니다. 이 소리들은 모두 이 남자 혼자 만든 소리인데요. 남자가 뛰는 소리, 장갑과 신발에 접착제를 붙이는 소리까지 도구를 이용하여 생동감 있는 효과음을 만들어냅니다. 심지어 몬스터 소리를 이 개다리로 요트가 움직이는 소리는 사람이 직접 욕조에서 물장구를 치죠. 국내에 극소수만 있는 이 폴리아티스트라는 직업은 영화나 드라마, 애니 등 음악과 대사를 제외한 모든 소리를 만들어내는 직업입니다. 촬영된 영상에 생동감과 몰입감을 높여주며 현실감을 더해주는 중요한 역할을 한다고 하죠. 눈을 감고 들으면 사람이 만들어냈다고 생각하지 못할 만큼 굉장히 리얼리티합니다. 보고 있으면 감탄이 절로 나오네요.